아니 뭐 안에 강아지가 계신 거예요? 아이고 뭐 안에 다른 자아를 하나 꺼내봤습니다. 근데 저 고양이 그릉 소리도 잘해요. 해봐. 학 하는 거는? 나는 강아지 소리 못 내겠어. 아니야 멍멍이라고 하면 안 돼. 그럼 어떻게? 이렇게. 그렇지. 좋다. 응. 약간 강아지 소리 같죠? 1인 2역으로 짱구와 흰둥이의 대화 가능해요 해주셨는데 예쁜 누나다. 흰둥아 너도 그렇게 생각하지? 여기까지. 혹시 거미도 소리를 내요? 그러면 그것도 좀 부탁드릴게요. 거미는 소리 안 내지. 착한 아이처럼 이렇게 노래를 합니다. 거미 선배님 사랑합니다.